Kamu yang mau cari siluman lok ciu, kurang ajar lah. 个siluman lok ciu，錢包包了也free了。你都大聲公在講个，無做無做啊！𠊎嘛係看到你都有做个，你都有做个，哎呀，大聲特不都得得滾，啪啪滾。吂叫用siluman來啊，啊！做法嚴重嚴重啊，滾來啊，啊，上擺人來，無用你來用个啦，啊，就把佢徛。Ya，做驚怕隻阿君，錢包包了啊，啊！也free了啊，啊！啊？像你恁樣人，咧，你分人相打你，你都分人相打，啊？你嘴都行，你用嘴講啊？像你恁樣人咧，無到時都七八九十，你都無講下來講明白，咧。心都七八九十啊，像恁樣人啊，你愛當狗婆人啊，狗婆，𠊎當个狗婆啊，你想當當狗婆啊？像大公，啊，你無記得恁當啊你啊，大公，啊。當你榴蓮，發發點个雞个，發發點雞，還點雞个，啊。啊，錢包包了，哎，包上去都七八九十。啊，無，該來平時个話，我做起早上洗無上妝，佢都會分你幾百千啊，500千一條來喊你洗啊，來平啊。你領到咧，tapi你知个resiko，你無辦法啦。第一，Kalimantan細細，啊，你做擺咧，盡多人對你嘛，恁樣啊。係人做擺咧，盡多人對你啊。恁樣講啦，你還有speaker个，屋下个，開大大聲些，都，你阿伯咧，還有speaker个啊，用Bluetooth个開發音个啊，都大聲啊。因為佢會轉了來邊个，該另外想恁樣試个，佢咧啊，毋敢出去个啊，咪幾擺啊，佢會毋敢出去个啦，大家，𠊎該公婆婆那講句，佢惡人，哦，佢出路哈。啊？啊，該啲佢會毋敢出去个啦。佢不多多講，打下好爆。年尾年尾滾緊，啊，哦，直接啪啪滾。啪啪滾。Tampalan tangsa無帶飯啊，kawan。𠊎無條飯呢，無帶飯呢，𠊎從該兜啊。東啊東个帶飯啊，帶蘭桂啊，帶你帶該啊。𠊎無帶蘭桂啊，𠊎。啊？𠊎無條人細寶牌，𠊎做牌咧，𠊎無帶人細寶牌。還無男子人哇？啊？無來片个長時間，佢屋个飯會無去啦，凊彩人家會救啦。佢都尋个贏𠊎哦，無法度啦，本來贏了，打硬牛咧，佢有打過了啊。啊，這係硬牛了啊，係吧？佢講𠊎个飯會無去啊。係你打啦，鬼無你啊，來片，做你無理由啊。把个你千里都用講个，no，會分多少你个客人，个客人，你客人啊。你打啦，鬼無到你啊。嘿，𠊎問你，朋友啊，係自家打啦咧，嘛使也無自家，鬼啊。鬼無到自家。下晡日，下晡日啊，你話講到天元發一二，還到一二了，佢咩時間使啊？𠊎當天元發毋知，天元發知道，你會分天元發落去。較緊張啊，走無走咯。為錢都好，看麼个錢都會，會害人个，你你該該會聽。還未講啊，你這个喊麼个巴拉个客人了，你你該該，一兩條个乜幾百，三幾百个乜麼个，啊？分𠊎當打打摩挲啊，你記得記得啊？啊？我做你，第四個安排哇，自家人人別不多啊，人人三幾百一條。條半500千了，再行500千了，一條了，特別自家出門啊咧，自家出門咧，自家地方係啦，人會問自家毋知幾時啊，我說你自家打開咧，自家打開咧，毋會大陸先會買啊，你等人來開來恁樣个，啊？自家个世界咧，毋好大陸先買啊。該搞啊，搞啊你。像啊Facebook肚个，上日个皮皮啪啪，講愛拚拚滾。啊，你隻起電機無見到了哇，你隻無見到了。拚拚滾了。哦，對家了，呀。無見到，啊，皮皮啪滾，吂去吂去咩。𠊎當巴拉也吂有機會去街上，係𠊎當巴拉有機會去街上啊，事情處理到當番條中去啊。啊，𠊎有鐳好飛來飛去啊。啊，佢就會知了。啪啪滾了啊，把𠊎害食了呀，這個是拿風了呀。𠊎當巴拉吂有鐳好飛去，係𠊎當巴拉也識用安樂哦啊。啊，𠊎在咧，𠊎挽手咧。你是若講也毋需要个，你別不過个，使个講个，𠊎會去到你下背店會去。𠊎無騙你啊，是若講，仲少一日啦。啊，你當你榴蓮了啦，𠊎打得仲有一日，𠊎會你面前去到。你咪post，𠊎無post到死哩。Post𠊎放啊，post𠊎無你post到死哩。仲有一日啊。看有政府無政府个，你下。你下政府是無分人弄會去翕个，搞啊。你這个權力這毋像王之時哦，弄會分人去翕个。你去罵人打人樣个。𠊎講，哎，𠊎有麼个事哦，𠊎罵人哦，罵人打佢，打佢。哎，你麼个事哦呢？麼个事你，你罵人打人樣呢？你知啊，pangkat 750年啊，50年無打緊啊。係佢就愛頓頓救救你咧，分20年你有苦啊。自家係無喏，𠊎有隻會麼个啊，時間喊人打人个。Ya, ini kita-kita啦。𠊎想毋變啊。你打𠊎想毋變。10年、20年有苦啊，不知道咋咋。故所以做人呢，想想想，毋好亂來。自家做生事咧，毋係有細個子樣。保人可能般保保跟住講。講話了咧，錢來。慢人有个慢路啊咧，毋係亂來啊。做生事啊，毋係亂來，像是那公个電子紙寫寫就。啊？希望知，希望干，希望知道知。等有生苦咧，佢乜落該有大咧。啊，乜落有大咧。啊，佢都會知道，樣啊。後擺當年榴蓮都係不識不，我當時就𠊎 30分呢，𠊎包大颱風，包風佢係兩艘啊，海東个，𠊎你會會唱个了，係吧？𠊎當巴拉你會會唱个，會唱个。哦，這个電子咧，等於買買有有咧，等於Facebook都買。𠊎只交代你來賓，你看，最後𠊎交代你一句話咧。最後你無錢，該無借人上來，講講硬硬電子紙个，係吧？你記得啦啦，你在香港啊，你毋在印尼啊？佢在香港咧，佢毋在印尼，搣都搣毋到佢啊。啊，以後在印尼也搣到佢。所以你來賓咧，你點點聽你都無借人咧。佢慢慢去懷疑單儕，去懷疑單儕咧，係你係醫生，你本人咪講啦，你兩本人啦，啊，你聽佢都無借人。佢个係你殺啊，本人咪講啦。該麼儕救你，麼儕在乎你，巴拉佢自家在點點个人。會咁救自家？啊？你認命佢啊？你係你本人咪講麼儕幫？𠊎毋會電腦死个，係嘛？每日人都毋會電腦死个啦。啊，故所以做人呢，想想想。𠊎當巴拉叫叫農个人啊，你記得記得啦。𠊎biasa berkutu，saya kawan也買，𠊎是毋係一直放低个。啊，𠊎毋係講啊，五條、三條、10條，也都毋用啊啦。Jadi𠊎愛講八條个，𠊎命人敢你搞，無知𠊎幫你講啊。一般人你明白無？咪咯，等佢冷个啊。你就對我那一般人你明白啊？你搣到自家命佢話就點樣修理啊？你堵个堵个，你搣到佢，你會修理無啦？這就是个修理吧，不應該發生。你講𠊎頭前个毋會，講𠊎毋會terima。你看當年面無人那了吧？啊？你拿了別酒，你不能發乾啊，你去修理無啦？𠊎毋會話，𠊎講毋知有講頭前，你從小毋會放在用心啦。這就你這，剛剛來偷聽你拿來別就你分人發，你小禮，你个小禮咧，係無啦？自家打子又無下來。啊，別人無，那個講講，屁屁啪啪分，無。𠊎毋係有講，𠊎無講啊，𠊎做生意𠊎無亂來啊。你話來問你，哎，來分人偷聽發你video了啊，𠊎毋會講，𠊎面容你，呀，𠊎讚你面目了，又分人偷食，哦，你當啥來辦啊？你講𠊎當巴拉又發啥來來分，當下偷聽麼个麼个啊，發點video了，𠊎毋會，你講，𠊎又分人偷食啊，𠊎毋會滅小禮人。結果外片个分人發爽啊。你說對啊，啊，結果佢分人發啊，𠊎無發死嘛。𠊎無發死。啊，結果佢做出生事，佢單啥小禮啊。啊，你分佢買下金包啊，啥物？欸，拿鐳來掃過淡巴拉了，你个个了。啊？你分上，分下金包那，欸，你也想啊，剛剛想。啊，拿鐳來掃過𠊎了，你个个了。啊，minta damai了。小禮啦，自家兩班人做生意，心裡細無知喎，有時都40零歲上啊，50歲嘛，煞做生意樣个，皮皮啪啪啊，做事情亂來啊，無路，朋友講，講話了，無買頭。都無食無比了啦，自家啦，聽頭毋聽尾了，人家顧害你又毋知啊，呀，啊，人顧害你又毋知啊，啊，自家食緊食緊，鬧佢个政治了，鬧佢政治還毋可以亂採來，鬧佢嚴重个無比了，還毋可以亂採來。外面人拿到細人啊，好啊。做人个淡巴拉咧，做生意咧，𠊎毋係講細婆做細婆。生意了啊，這啊這个，做生意亂來，皮皮啪啪，皮皮啪啪，皮皮啪啪。鐳咧，memang你都會出鐳了，哩哩个个了。Tapi咧，𠊎都會用命來對付人啊。用命對付人啊。佢都會出一班樣禮拜幾日樣啊，聽到鬧。啊，所以一班的樣禮拜幾日了咧。𠊎男人个時講𠊎最多个，𠊎男人爆炸咧，男人最多个。男人个爆炸男最多个。有麼个生事是𠊎啊？欸，kawan，係問你兜啊？你兜天然地然个多啊？台灣、香港啊，毋係印尼个啊？𠊎男人爆炸，頂手啊！當然都維持到哪？佢維持到，像𠊎問啦，你兜儕鐳都樣講啊，還講得了5萬頓，得了100千就愛拿嘛，啊，男人爆炸。仲有啥做啥呢？講啥呀？啊？自家去銀行度撿撿到，啊，到自家小鐳啊，下底會少100千5萬樣，又自家貼落去。人家佢都死無知道啊，你講一個四片出，無就抽八仙哈，係吧？佢都死無知道啊。啊，到念到个鐳哦，算忒遽，把一筆掃出張了，你家貼落去啊，反正家己有掃張，係啊，啊，做到你啊，變一般，自家咧，第四個安排，你看啊，做你向上勢啊，無買啊，可能个，會甲下自家講對應出了，自家做人呢，做到隻良心來，莫做人做無良心。博人講人哈哈笑了咧，講个頭，過來啊，點點風波人點有人个咧，博鳥啥，佢點點戰爭，佢戰佢靠佢，靠佢咧，恁樣咧，有麼生死隻隻三門走啊？別人知佢兜啥人咧，有麼生死咧，隻隻三門走，隻毋知啊。像該段時間个Tampalak有麼大生死啊？Masa敢尋你Tampalak，masa敢打電話分你Tampalak，看到隻毋知啊。無隻朋友鬥錢啊，驚啊！那，無隻朋友咧鬥錢啊！像該宋寶林友咧，叫海講咧，真平。殺佢、打佢、敲佢，什麼，不讚啊！𠊎古早時𠊎敢講這句話咧。另外啦，係你Tampalak有麼大生死，有麼啥敢處理你Tampalak？大災啊，大靈啊，啊？一樣樣你來邊啊？係講該本日本係本係殺落去來講啊，不打落去你用乜嘢看啊？麼儕救你？該兜在台灣香港有救你，把你，會兩班無？通通我你啊，樣啊？係啊。仲有落來拼了啊！仲有落來拼了啊！沒有，佢帶個鐳啊，你睡啊，睡啊。這生結束你定了，幾個月無啊？不愛啊，啊，騙出啦，tipu啦，modus啦，細細手腕。這種你都愛你硬啊，愛出毋敢出，愛出毋敢出啊。係該段時間𠊎Tampalak係𠊎心情無麼好个，行情毋好个，當把這个細個你就知了啊，生理做無啊，行情辦毋好啊。少人你先知啦。𠊎Tampalak無想像，𠊎當把這个離開細個了，這了細個來拼，你命死路會搞啊？行情天氣做毋好煩啊，天氣就叫啊，第三日來搣𠊎，會嘎嘎這个路線講。恁樣个。你愛改啊，Sakura想啊，衰个你啊。像樣樣講話咧，一定知知人啊。你無聽頭，無聽尾啊。係吧？你又無聽頭，無聽尾人啊。你有聽頭，有聽尾，你人講𠊎說jago，搞，呀，搞無樣說jago个呀，你講啊，衰个你啊。哦，該啊，那Sakura，你講啊，衰，你講啊，真知啊，你啊，你還人家你啊。你來大事業啊，你乜知了，也事業大，也大大啊，你乜知啊。你喇叭肚裡有多隻蛇公馬弟弟个，你有生出毋出？啊？像你這班boss人呀，該用四六萬來寫啦，最真知。啊，來你落來看呢。啊，也放100啊，攏還四粒个有啊啥？還大約四粒寶馬弟弟咧，人看毋出。啊，寫了，寫了尾啊，也tidak nyambung，tidak nyambung个意思，那个啊。寫四粒个啊，啊，也真正nyambung啊，大四粒，大四粒个啊。應該不需萬事如意，在香港都定做到啊。啊，在香港个啊，啊，該你咪知个，啥最近發生事路嘛呢？該你你單單想去做了。Apalagi廟下龍个人，啊？無啊，尋到啊，下背會無生个，煞硬會無生，會無忒啊。該otomatis會無忒啊。𠊎該本个打理，打理你上下呢。𠊎剛去到該個，該廟，多多个頭家，客家哥啊哥个頭家啊，該往擺間一條路人，該一家人係專心个，tapi該名阿三，阿三係專心个啦，阿三，名阿發。𠊎都落，反正嘛，你攏無kan，佢就話你肚佢攏無攏看過，講無，你當肚佢攏無个人專心个，看過就當知啦。看過就當知。啊。Jadi posisi𠊎个苦大，𠊎老實講，硬肚佢攏講𠊎知哦。𠊎苦大，應該係講啊，𠊎細細个苦大，𠊎都毋知。啊，該啲就有會講，有陣時咩，有暫時𠊎都知呢，有暫時，有做天辣了个咧。啊，該𠊎都知，原來咧。啊，有搞吉他了个咧，該𠊎知。無有師傅有陣時咩，比如這個人，以前个年年來，平時个那個年年當巴拉个，當佢一路來辦下个吼，像愛學帶尾去，來你叫啥去个回標來，啊，來變到現在講排怪了。無在乎樣啊，你當巴拉个，啊。就講排怪啦，無走了吧。Jadi這個video這落咧，看打開看這落个video咧。誒，佢又別个打臉啥貨呢？啊，佢帶貨呢？會打會過，打會過咧。該貨本來alamat都，錯都嘛無到家salah。啊，佢無到家都salah，有Xpander啊。Xpander無到家壞勢咧，拼命。該無到家佢本來啊。該alamat錯都嘛無到家salah。啊，去兩年轉來penasaran。Jadi penasaran嘛，penasaran嘛該來拼个，拼就該啦。我就去問過問啦，講，看到青驚青驚啊啦，哎，莫放點來問你，來朋友你無？我就變个無，哎呀，無間，我聽佢來轉天，我下去，哎，莫講出來，就直接拍住个，你把網佢出來。Jadi，該朋友該咪就擔佢出來，擔把啦，不會等你啊，你出來。來，拼命幹嘛？你家己無買事情，該朋友剛剛就講毋知啦，佢娘个啊，該朋友講毋知啊。該朋友講毋知啊，無搞Facebook啊，無搞Facebook，你咪知搞啲，無看到media sosial个來，佢个自己自己樣般人啊。𠊎咪七八講佢哋，𠊎毋知假到佢人。啊？從頭到尾，佢惹，𠊎一直惹過佢。啊？𠊎會從白講佢知。使𠊎騙出騙出，人類都無路走啊！𠊎乜尋个屋裡啦。佢都罵人，屌娘咩，屌娘咩，就話講个朋友家知啊。佢罵人屌娘咩，屌娘咩滾。終於哦，仰做生事了。人家拜人出門還驚啊，你毋講話啦，有家嘛，吼，毋會連佢電腦嘴啊，學校啊，係吧？啊，過到這種人呢，你別個都會惹人，該惹人，呀，等等有家帶人出門，無resiko嘛。你kita啦。邊無買，帶人出門啥啦，準啊！𠊎乜每一班都分人打臉，𠊎做下定啊。佢都分人拉來打佢還講啊，連時間做下定啊，搞佢啥？像講無見到了啊，無見到去尋人，人都在个做做啊。呀。哎，𠊎爸个朋友啊，你都在出門去小心啊，驚佢一時半下，佢會分人搣到咧，你都殺救毋到。毋會自家家己做下山頂。自家每年人啊，自家帶有去看，對个个ciri-ciri ada latar belakang啊，kawan。佢年人啊，時間過種年人啊，Facebook啊，TikTok啊。就後尾佢出門啊，自家會帶有去去摩托車來講啊。呀？呀，打到自家都會衰死啊！呀，打到自家都會衰啊！你下个人呀，kawan。你kita啦，佢乜自家毋知幾時啊？做做呢啲啊，問我會眼盲个人咯。問我自家恁慢啊吼，恁惡恁會打咩？這世界上咧，𠊎乜講𠊎，該樣啥講𠊎毋知咩無爛鬼。毋知無麼个爛鬼啊，𠊎毋知啊。自家見到係人人，我自巴拉人，問我欸，朋友家會報，有朋友家會報爛啊。朋友家會幫爛啊啦，你見到咩人，見到係人人，人死鬼，馬上去報你。𠊎會做警察來講，𠊎會做兵樣講，𠊎還敢報啊？會𠊎辦个啲啊啲。係，你見到咩人啊，見到咩人啊？𠊎會做警察來講啦，𠊎會做兵來講啦，kawan。啊，𠊎會做軍人來講啊，𠊎還毋敢報啊。𠊎報得你來，每個你時辰過種人家，害𠊎都使打人打人，害𠊎辦个啲啊啲。𠊎辦个啲，無啦，就𠊎會看毋見啊。啊？啊，無人看兩班人報咯。衫褲又脫下來个嘛，𠊎兩班人報人，人才有人才報个啊。毋有人才報人啊，有个咧，自家咧啊。毋知个路啊，毋好毋知个路，係講毋知个路，大家都先來，做生事來來。啊，那用的那毋好。你係毋係講鐳關係啊？有鐳樣有樣會係毋係啊，kawan？你啊世界上咧，个鐳啊，鐳恁，鐳比鐳咧，個人驚个鐳啊。你講𠊎，包係本包分𠊎，放400千个本包數个，就會講這位啊，係毋係哦？呀，該500千你會分𠊎來講呢？會拍死啦，會死忒啦，𠊎無講過講這位啊。你記得記得。你分𠊎乜驚，鐳麼儕毋愛啊，哈？𠊎也無講過講若背啊。該腳拿出來，也擦擦過拿出來，還無該就播出來。啊，你400、460个，我掃沙崩背掃啊，出來，每日掃啊，強悠悠啊。啊，你當然出腳誒，無放髒話，還無啊。就無啥樣洗澡啊，無就無啥，無騎掃把，把洗澡。所以把洗洗哦，嘎嘎嘎嘎嘎，洗哦，垃圾啲啦，咪成少少。人來保一人，來來來來，你買個股票去你，你啊，哦，拿啥帶回去？拿把等个頭燒了，那燒了。還轉去，kamu juga ya，你想想，該落間肚啊。攞草帶，草帶啊，該擺燒个火，該草灶。𠊎燒个老茶，燒个那個草个地。那股票毋係，半面面那個，面題材都無搞。颱風，那個，然後呢？爛好爛，你看爛好就別理了，你爛好無理鬼樣你啊，係吧？你講話無道理啊，爛好無个理咧，鬼樣你。人也無講，這個世界上人無講人啊，真个。自家做人呀，啊，啥是道理啊？惡人有惡路咧，慢人有慢路。𠊎叫慢路，𠊎tapi𠊎知个理由啊。這風扇開个大大樣子，還真水啊！無啊，當下分𠊎鎖忒，人無出去，啊，就，哎，不打到佢兩半人好啦，好啦，該就，要啊到你。哎，𠊎今日想去洗个片出八隻鐳咧。𠊎今日想下，佢朋友講，𠊎無，落去變好去。佢無个朋友會打咧，哎，無个朋友講，用个幾隻四隻，還無，那三四隻，那。該三四隻啊，拉過門啊，拉過門啊，拉過門啊，樣，太過分啦。你个，我个自家一陣子面人呢，還無。有人用人人人人人，用个都三面白去咯。無，你用人人人人人吼，該太過个，該時辰高用講人boss你。該都三面白去咯，該毋知有時間白啦，無啦，該朋友該會白去。啊，無咯，哎，無啦，人頭去个嘛，該你也無講人个嘛，該。你个幫助个嘛，該啊，兩只有去講啊。你前个在無打攏个，反正變雞雞个。，𠊎都毋識得食你啊。𠊎無打攏等，𠊎毋識得食个。哦，你無識過得食，𠊎無打攏啊，電視機啊。啊，佢親近親近樣个kan。啊，這無打攏了，當然無緣了啊。啊，真係講𠊎毋識得食，得食就去上山啊。𠊎毋識得食佢了呢。啊？親近親近樣个kan。因為講，該三年係為了心路頭路尾堵到了。啊，該時好笑好叫个，像來片咯，係來片時，該係拿打到會吹過呢，打毋得个，人家無拿打。啊？打毋得个人呢，都無拿打，kawan。𠊎當巴拉咪布置該樣去呢，樣還沒講，無打攏都點點講个。人家个都講，無打攏，你等日就想啊啦。等日就想，你講啊打啦，𠊎無打酒醉呢。啊，你需要酒，你講啊打當半日輸，你啥了酒醉。那，𠊎等日就想啊。𠊎打酒醉人呀，無頭啊，就你啊。到本來，本人家嫌啊，看佢酒醉，自家打佢啊，就你啊。自家笑酒你啊，無看佢使啊，kawan。還記得啦。人呢，就講，每隻人就講你咧，毋係講講來就贏吼。你應該食得飽，𠊎就，𠊎愛兩班到兩班哦，啊。愛嫌人个講人，就嫌人講人。慢人就慢路啊啦，無打攏。真係講，當你努力啊，慢人就慢路啊。自家慢路，人家你來吼。無愛時間過用人，搣人、迫人、搞人、愛幾巴拉人。叫人買屋去迫屋了啊。啊？自家買自家屋去迫自家屋，又了了，該到處打低了，毋知買到破財了。啊？還過掉你，你小禮，過淡薄掉你了，你小禮啊？你曉得啊？本來罵你啊，你無本事買啊。像𠊎爸佢𠊎淡薄啦咧，你話無本事買，你樣樣袂用。講你个屋肚susah仔破財了，你乜好歇个肚susah仔啊？每日點水啊，每日還過大破財哦，啊？每日點水啊，你都乜歇肚susah仔啊？啊，每日咧，浸水啊，人家叫落水、尿水啊，浸上，浸落一屋肚啊。還過破財咯。無啦，你个東西咧，𠊎做事情𠊎無攏來，makanya𠊎無講，哎，𠊎langsung落你个屋了，該𠊎salah，係嘛？𠊎路線等佢，𠊎也毋會講，兩班人啊，𠊎也路線等佢，𠊎無，哎，langsung開拳打佢，𠊎無，𠊎就無，看佢个當水就會斷啊，你明白啊？𠊎淡薄啦，你因為麼个？𠊎看佢个當水咧，就會去啊。Facebook都啪，這樣講，砰砰講。啊，Facebook都砰砰砰，砰砰講，惡死佢啦。Bling bang bang講啊，Facebook都惡死佢啦，啪啪講啊，也咩也咩講啊。打人頭爆啦，你該該拼命點點。我毋攏講，大雷，來，大雷公響，哇，乒乒乓乓啊！你會香樹梨啊，講呢？香樹梨啊，味啊。這真正會香樹梨啊。香樹梨啊，𠊎乜香啊，放少咧。啊，paling放恁多，剛剛一條。你過上課，係你係無搞咧，你要飛機用啊，過了啦。一下子開啊，光啊，早晨開啊，從小條。咱像樹梨啊，差毋多个真，真味啊咧哈，剝得就剝得，剝毋得个真就剝毋得。差毋多。無啦，你啊，𠊎心情過爭啦。會忘記時間哦，會忘記時間無人講，𠊎心情就來，你知無？啊，該啥店啊，賣破板个名啊，阿三啊，阿三五啊，啊，阿三五都店啊，講白啊，當巴拉心情了，反正啊。阿三啊，賣破板个阿三五啊，佢都店啊，心情了，反正。啊，該佢都店，講白佢，剛剛哭過啊，無人過人啊。我个無白了啦。𠊎會講，看你買啥啦。無幾時間，還過無幹啥个人咯。啊，無你啊，你該班無錢了上床。有細寶有家庭了呢。毋會騙人个啦。𠊎望佢兜想打算个看落去，該係想交往擺樣啦。看你啊，細班細班人大啦，想打个想交往擺做過生細，無啊。擺你喊佢兜啥過細啥無。該你後悔啊啦，啊，你無去打還後生。該你老一打心病啊。也你下你蹲該蹲你打打，打你心病引起。到時警察來，手尾綁緊，腳綁緊，攏大。啊，定著到就是手腳綁下啦，搞完。手腳綁下啦，他那排餐來啊。講這是警察，你毋知啊？還90零年个警察呀，你落到暗間，你無報信，你看你是暫時樣个呢，有查無？哦，你死咯。你暫時樣呢，啊，你電腦，往擺90零年个警察呀，990年个啊。93年、92年个啊，大警察啊啦。往擺定著啊，當手綁下啦，腳手腳拖啊啦，就樣，啊，佢得拖一單个，有照片喲。你錄本啊，打了自家，乒乒乓乓啊。打你坐啊，然後，佢話刀打打个，𠊎單打，打到𠊎坐啊，𠊎無坐啊，硬打。定著了啊，打到𠊎坐啊，𠊎定打啦，𠊎手腳拖啊，無解，無衫啊，無走啊。打到𠊎坐，還記得，記得。該腳佢印一面个去啊，該把刀啊。今日問𠊎麼儕打，打佢多，打到𠊎坐。假使往擺定出落鐳个吼，tapi你也係出鐳毋得啦，你也仰打𠊎看，恁多你打。無所以𠊎做過生成个，𠊎記得啊。敢無有个理來講啊，保朋友好保，可能半朋友會保。自家保朋友較好保啦，看麼朋友較好保啊，朋友。衰過人，可能分衰過保。啊，是能衰過人，tapi人做生事咧，佢無上場啊。做數做數講話。你媽啊，你最尾衰過人个人啊，哈？最尾滅人个人啊，tapi佢都做生事咧，佢無上場。自家做事情來努咯，吼，會傷害人無？會辜負人無？哈，無。滅人就滅人來講，人就講人。你會先會來。該前面燒到這。人運就會細，人家叫爸爸細，但看你這講話皮皮啪啪，還用平打該樣，沙沙爛爛，沙沙爛爛樣啊。來咯，你有吃咯。你有吃咯，來咯。壞球啊！Mana一隻咧，全部都分你，你mana無咧，佢分你。好嘛，就一個電子，吼，這個這個朋友。你mana有路个咧，好嘛，真重要。你mana無路个，分佢小心啊，佢小心講啊。哎呀，恁樣講，啊，你嘛都無路个啦，愛開大小時間啊，貴啊。Masa中國時間，你嘛都無路个。啊，佢可能年紀啊，我自家嘛都無个理由个啊，恁樣。像啊，無白龍啊，跟這食飽个，食飽，喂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 。有見到了，啊。哦，像這兜樣食飽，嗶嗶歪歪麼用。啊，該經濟个，該个賣，賣masa banyak啊，毋講人家banyak啊。啊，一路順風。Siapa講麼个？分人家天津人講麼个？講mengalah，mengalah講，mengalah itu belum tentu kita yang kalah講啊。啊，用你機會啦，啊，都係你死啊。Kan orang yang paling bodoh, sok bijak. Cuma ya, mengalah itu ya, ho. Mengalah itu belum tentu kita yang kalah ya, ho. Kan sok bijak. Itu siluman pos ni, ho. Tamanya. Khung, khung yang sini kan dia. Ah. Tamanya na khung yang sini ya. Ah, ya. 你拜託，你拜託，你拜託，你就講，你拜託先，你拜託，你拜託。新杯，新杯，放个，放錢錢个啊，幹嘛人放錢，放錢錢个啊，啊啦，啊。敢敢berani，來去，買了樣，食飽屁股都會打你。好，該天狗上嘛無見人，你分人打啪啪，分人家，分人結球，你分人害到，還啥幫你結球，啊？啊？你講啊，你出來吃啊，啊，讓你放幾多啊？也出來吃个，用幾十條，佢人來都毋怕。你兩三四條，買也贏毋到啊，你會搞啊你。兩三四條買了，啥命買毋到啊。佢叫自家命咧，係無心个搞啊啦，朋友啊。自家學一條學路啊，講這會，講你就會啦。自家聽人家賣電子用品，結果你想買？沙里紅沙店去高雄哦，沙紅沙店啊。佢也愛講妹子就佢講，去紅沙店去高雄。佢不一定你無讀書啊，讀書啊，你出去搞水讀書，無注意到啊。讀書來哇，學書啊，佢就會讀書啊，佢毋會搞水啊。也不啥，太矮哦，落水天啊，因為這，一擺有九十啊。上游無報，報毋得了，會無咯。會上游哦，你看。幾米啊？講淡薄你報到食了幾米啊？時間有啲，我變啊，行情無樣，好啊。咩留毋到鐳啊，留了鐳辦了，留了鐳辦家。先生講你咪幾百死了咯，你講，會提鐳哦，哎，分啊，你用各樣來就講。用各樣啊，細婆讀書个啊，毋知買恁多，該買白毛加毛了啊，了加垃圾了，分啊，又買講買書。𠊎出香港个該，摎香港仔啊，摎該香港仔啦，該暗个，老豆个live个啊，還去困覺个。 出面寫書啊。 有香港仔啊。有个暗个。有个暗个，有个。這裡先不要啊。啊，就个暗个，看就出現無。毋會啊。真个，真个，樣樣啊，佢講啊。啊，香港个，香港个。有啊，有啊，香港个啊。Parah kawan, parah. Ya, ya, parah, parah. 真真來哦，老婆个來費咩好，香港个哈。8 kali 5。8 kali 5啊，朋友啊，你聽我，我談過啊，你來啊，按下，8 5 6，8 5 6。哎，emang dia lagi 8 5 6來啊，8 5 6 6啊，哎呀，8 5 6 6呀，係咩啊？分佢記得啊，啊，Ujang Adi,分佢記得呀，apa nasi kasih simple ya. 8 5 6 6啊，係咩？做陣來啊，香港个啊，多多个來費啊，1兩塊啊，小中歡喜，點名8 5 6 6咩啊？用你無得真貴啊。你話來啊，你知無？啊？有六啊，enam lagi, enam lagi, 六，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 有分得六啦。等分六，六無打哈。新加坡香港2塊啊。6 7，啊，6 7，朋友啊，啊，6 7 6 7，啊，6 7，恁樣買，恁樣加兩隻。你來啦，不一定啦，你來啦。你按圖哦，你就買啦。對，那是年前同上過哦。打救𠊎去，仰無人講哦。啊，你無救𠊎去就真無呢哦，仰無人講哦，打罵人就無人講哦。670，670買，670。這個，6704，6704kawan啊。啊。原來哦。係毋係哦，6704啊。聖杯跌落去吼，聖杯落正面哦。啊，聖杯，聖杯，6704。聖杯啊，朋友。啊，聖杯跌落去哦，聖杯落正面哦。啊，6704啊。6704。好去救啊，救下來。Nama kata kopi yang, ansai kopi yang, engkau ya. 670485，8566个啊，8566毋算，我看有個有6704。今日拜多有新加坡無？拜三啊？今日拜三啊你？你有啥寫新加坡香港就寫去啊？6704啊，6704，8566毋算啊。啊，6704啊。你呢？買个這個幣。買个這個幣。蠻多啊，係毋夠。三個貨幣啊。 哦，無啊，這還夠啲啊。 𠊎們買紅雞辣啊？啊？拍聲拍聲，係咩啊？恁古拙。我不想愛他。寫啥寫吼？啊，6704，我有啥對有新年菜？啊？我有啥有新年菜啊？恁細時哦，好啊，寫台灣、香港个、新加坡个，書本你兜吼。𠊎就會有八仙了，啊，就八仙咯。反正澳門做落去就會有八仙。个年頭也真真也係恁無頭。無寫台灣个啊，寫香港个啊，佢都你兜个啊，寫新加坡啊，六七公司啊。救啊，再過再過人呢，講了救了，再過再過人呢，好心人呢，講救了來啊，六七公司。寫台灣个啊，為了啥物寫个啊？對吧？看下嘛，叫8566啊，8566無算，反正空个嘛，空黏黏个。啊，就係無分𠊎真死啊，死在一頭啊，死開啊，一頭，然後分了半年了。Sebenarnya天神个golong，𠊎天神个力量，呀，過準啊。天神个力過準，天神个力量也過準。你看，看用心个啥有做無？問佢打救𠊎先啊，啊？你呢？該啥有寫呢？該啥有寫寫這裡？你？該啥有寫？ 啊？ 寫的。好个呀，明白啊？明白。𠊎票還去啊，人家幹嘛呢？形啊，胖就。你看大辛苦自家細，該細學都越來越容易。這邊無做恁呢啊，做該細个亂哦。啊，這做飛真正大哦，講，一條過條，佢環境毋好，那環境毋好，哼。自家心肝肚大病命，大病病去啦，大病啊！早早風啊，真个病，還沒睡啊。啊，好。做麼个會爆死啊？你爆還爆，你毋聽過。這係會想出街都強哦，出街都毋發財啊。阿兔，阿兔用麼个Facebook啊你？你个，阿兔用麼个Facebook？阿兔啊？UPR係啊，細婆啊你。你係，kelas 1 UPR你無該做啊？哦，拜拜，今日好，同你啥，記得記得哦。呀，還寫咩寫哦？𠊎尋嘛，出去尋嘛所費个，拜拜。